রাজি আছি। সম্পর্ক রাখার সিস্টেম কিতা? বুলে, তে আজানর পরে আমি ই মহল্লাত যারা আছি, মসজিদো আইয়া নমাজ পড়তাম। মসজিদো আইয়া কিতা করতাম? নমাজ পড়তাম। ভাই, মসজিদরে খুব টাইলস লাগাইয়া আর পাঁচতলা বিল্ডিং করিলাওয়া, ইটা মসজিদর সৌন্দর্য নায়। মসজিদর আসল সৌন্দর্য অইলো মসজিদর মুসল্লি বাড়ি যাওয়া। মসজিদর খোরাক অইলো মসজিদর মুসল্লি। এর কারণে আমরা পাঁচ ওয়াক্তর নমাজ মসজিদো আইয়া পড়তাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। আর বিশেষ করিয়া আমরার সামনে রোজা মাস, আমি বিশেষ করিয়া জোয়ান ভাই যারা তারারে কই, কারণ জোয়ান অকলে যেবায় আগ বাড়ইন ইবাদু পরিষ্কার অইযায়, ঠিক না বেঠিক? মুরব্বি অকলে তো আমল কররা, আমল করউক্কা, আল্লায় তারার তলাইত আরো বরকত দেউক। কিন্তু আমার টার্গেট অইলো, অউ জবলে আবি কুবাইস, ইয়া তো মকামে ইব্রাহিমো উঠিয়া ইব্রাহিম আলাইহিস সালামে অউ বালু যেগুন রইছিল, অগুন ছিটা মারছইন। ছিটা মারবার আগে ইব্রাহিম আলাইহিস সালামে কইলা, "ও আল্লাহ, আমি যে ছিটা মারতাম, ইতা তো চাইরো বায় পাওড়, 10 থাকি 12 আত দূর অই যাইবো, আমারে হেরান করাইয়া কিতা করতায়?" যেলাখান আমার আল্লায় বায়তুল্লাহ পুনর্নির্মাণ করানির বাদে কইলা না, "ইব্রাহিম আলাইহিস সালাম, তুমি অখন ঘোষণা দিলাও আমার বন্দা বান্দিরে তারা তোয়াফ করাত আইতা।" ইব্রাহিম আলাইহিস সালামে কইলা, "আমারে ইয়া আওয়াজ দেওয়াইয়া হেরান করাইয়া কিতা করতায়? ই চাইরো বায় কুনু জনমানব নাই, আমার আওয়াজ ইখান কতখান দূর অই যাইবো?" আমার আল্লায় কইলা না নি, "আলাইকাল আযান ওয়া আলাইনাল বালাগ, আলাইকাল আযান ওয়া আলাইনাল বালাগ।" তুমার কাম অইলো ঘোষণা দেওয়া, আর আমি আল্লার কাম অইলো মানুষ জাতির কর্ণগোচরো পৌঁছাইয়া দেওয়া। এর কারণে তো ই সময় যারা দুনিয়াত আছলা তারা ইখান হুনছে, যারা মার পেটো আছলা তারাও হুনছে, যারা রুহ জগতো আছলা তারাও হুনছে। হুনার জিম্মাদারিটা নিছলা কে? আরো জোরে কও না কে? আল্লায়। আল্লায় জিম্মাদারি নিলে কি আর কুনু ধরনর ত্রুটি থাকতো পারে নি? না। আর যে জবার জবাব দিলাইছলা, এইন ওবার গিয়া আল্লার ঘর তোয়াফ করবা। জোরে কও না সুবহানাল্লাহ। যেইন জবার জবাব দিছইন, এইন ওবার গিয়া আল্লার বাড়ি কিতা করবা? তোয়াফ করবা। সুবহানাল্লাহ। আল্লাহ আমরারে বারবার হারামাইন শরীফাইনর জিয়ারত নসিব করুক। আর অউ মকামে ইব্রাহিম অথবা জবলে আবি কুবাইসো উঠিয়া যে ইব্রাহিম আলাইহিস সালামে ছিটা মারছলা, আমার আল্লায় কয়, "তুমার কাম অইলো ছিটা মারা, আর আমি আল্লার কাম অইলো দুনিয়ার আনাচে কানাচে পৌঁছাইয়া দেওয়া।" অউ বালুকণা কুনুখানো বন্দো পড়ছে, কুনুখানো মাঠো পড়ছে, কুনুখানো গাংপাড়ো পড়ছে, কুনুখানো তুমার বিলর মাঝখানো পড়ছে, অউ যেনো বালুকণা পড়ছে, কিয়ামতর আগে অনো এখান মসজিদ অইবো। তে ই হাদিসর আলোকে অউখানো কিতা আছে, একটা বালুকণা পৌঁছিছে, ঠিক না বেঠিক? তাইলে ইখানর সম্পর্ক অইলো বায়তুল্লাহর সাথে, বায়তুল্লাহর সম্পর্ক বায়তুল মামুরর সাথে, বায়তুল মামুরর সম্পর্ক আল্লাহর আরশর সাথে, আল্লাহর আরশর সম্পর্ক আল্লাহর জাতর সাথে। সুবহানাল্লাহ। এখন যদি ই ঘরর লগে আমার তাআল্লুক থাকে, ই ঘরর লগে যদি আমার সম্পর্ক থাকে, তাইলে আল্লাহর জাতর সাথে আমার সম্পর্ক পয়দা অই গেলো, ঠিক না বেঠিক? অতএব এই ঘরর লগে আমরা সম্পর্ক রাখতাম রাজি আছি? রাজি আছি? সম্পর্ক রাখার সিস্টেম কিতা? বুলে, তে আজানর পরে আমি ই মহল্লাত যারা আছি, মসজিদো আইয়া নমাজ পড়তাম। মসজিদো আইয়া কিতা করতাম? নমাজ পড়তাম। ভাই, মসজিদরে খুব টাইলস লাগাইয়া আর পাঁচতলা বিল্ডিং করিলাওয়া, ইটা মসজিদর সৌন্দর্য নায়। মসজিদর আসল সৌন্দর্য অইলো মসজিদর মুসল্লি বাড়ি যাওয়া। মসজিদর খোরাক অইলো মসজিদর মুসল্লি। এর কারণে আমরা পাঁচ ওয়াক্তর নমাজ মসজিদো আইয়া পড়তাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। আর বিশেষ করিয়া আমরার সামনে রোজা মাস, আমি বিশেষ করিয়া জোয়ান ভাই যারা তারারে কই, কারণ জোয়ান অকলে যেবায় আগ বাড়ইন ইবাদু পরিষ্কার অই যায়, ঠিক না বেঠিক? মুরব্বি অকলে তো আমল কররা, আমল করউক্কা, আল্লায় তারার তলাইত আরো বরকত দেউক। কিন্তু আমার টার্গেট অইলো যে রোজা মাস আর আমরার মহল্লার, মনো করিলউক্কা ই মহল্লার একজন জোয়ানও ইলা থাকতো না যে ফজরর নমাজ মসজিদো আইয়া পড়ে না। চেষ্টা করমু আমরা, চেষ্টা করমু আমরা। যদি একজন দুইজন জোয়ান দেখি মসজিদো ফজরর অক্ত নাই, তে বাদর দিন দিনো বারই যিতাম তার বাড়িত, যে, "ভাইরে, তোরে ফজরর নমাজো দেখলাম না কেনে।" পরিবেশটা অলা যদি বানাইলিতায় পারো, আস্তা গ্রামর রং পাল্টি যাইবো, আস্তা গ্রামর রং পাল্টি যাইবো, আস্তা গ্রামর পরিবেশ পাল্টি যাইবো, শান্তির পরিবেশ বিরাজমান অইযিবো। ভূমিকা নিতে অইবো জোয়ান অকলে, পরামর্শ থাকবো মুরব্বি অকলর। রাজি আছো তো ইনশাআল্লাহ? রাজি আছো তো ইনশাআল্লাহ? রাজি আছো তো ইনশাআল্লাহ? দেখবায় নে যদি জোয়ান অকল মসজিদ মুখা বনি যায়, মসজিদও বনি যাইবো, এলাকার সব মানুষ নমাজি বনি দিবা, পরিবেশ দ্বীনর পরিবেশ বনি দিবো। দোস্ত অকল আর বুজুর্গ অকল, তো যাক, আমি হাদিসর টুকরা পড়ছিলাম যে, "من بنى لله مسجدا بنى الله له بيتا في الجنة", যে এখান মসজিদ বানাইলিবো, আল্লায় তার জন্য বেহেশতো বালাখানা তৈয়ার করি দিলাইবা। আমরা গরিব অকল, আমরা তো একলা মসজিদ বানাইয়া দিতাম পারতাম নায়, আমরাও মসজিদর খেদমতখানোর শরিক অইতাম। আমরা রাজি আছি না ইনশাআল্লাহ? রাজি আছি না ইনশাআল্লাহ? তইলে যুদি রাজি থাকি, তইলে আমরার নামখান তালিকাভুক্ত করতাম। আউখানো তো রাজি আছি না ইনশাআল্লাহ? তে আমি আর লাম্বা মাত মাতিতাম নায়। একজন বন্দায় পয়লা কইন না বুলে, তে মসজিদ খানো আমি 5 ব্যাগ সিমেন্ট দিয়া পয়লা আমার নাম লেখাই দিতাম। দেখি চাইন কে আছো, রাইত 11:30টার মতো বাজের। আর মাশাআল্লাহ, জনাব বাসির আহমদ। বাসির আহমদ সাব, আল্লাহ কবুল ফরমাও, ফিল্লা খাদ্দি, আল্লাহ কবুল ফরমাও। আমিন খান কও অকলে। এখন ধরে লেখইন না, বাসির আহমদ সাব, 5 ব্যাগ সিমেন্ট, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন। 2 নম্বর 5 ব্যাগ সিমেন্ট কে দেখি চাইন। একজন তাই কইলাও,